ประสบการณ์ก็บ่มี แถมอัปรีย์อีกต่างหาก บักห่าลากมึงเอ้ย แต่ปานนั้นยังมีหน้ามาปาก ว่าขอเวลาให้เราเป็นแค่ 4 ปี ถ้าเราบริหารไม่ดีไล่ออกได้เลย ไล่ออกคุกขี้กูนี่ ตั้งแต่มึงยืนอยู่ในธรณีนี่ มึงยืนเหยียบแผ่นดินไทยซุมื้อนี่ก็เป็นกาลกิณี เพราะหยังหรอก ปอบลากโคตรมึง มึงสั่งสิมาขอโอกาสแต่บักห่าเอ้ย บักสี่ตา บักห่าตาบอดเอ้ยเนาะ บักห่าตาเบียนเอ้ย จั่งบ่อยากอายคนเนาะ ปอบลากไส้มึงเอ้ย แต่ปานนั้นมีหน้ามาเว้าไว้ มึงเว้าใหญ่พุ้นเด้ เราขอแค่บริหารประเทศแค่ครั้งเดียว เราขอเป็นแค่ 4 ปี ถ้าเราปฏิบัติหรือบริหารไม่ดี ไล่เราออกได้เลย ขี้กูนี่ มึงออกจากกี่เทื่อกี่ที หมาตัวใดก็บ่เอามึงดอก บักปอบลากโคตรสู สูหนีไปเลย เงินทรัพย์สมบัติมึงหาได้ซุมื้อนี่ มึงมี มึงร่ำมึงรวยอยู่ซุมื้อนี่ มึงขายไปเบิดพุ้น ไปหาซื้อแผ่นดินใหม่พุ้นน่ะ มึงอยากเป็นนายก มึงอยากเป็นพระมหากษัตริย์ มึงก็ไปตั้งเจ้าของขึ้นเลย สถาปนาขึ้นเลย ซุมใด ซุมหมากส้มเน่า ซุมใดพี่น้องมึงน่ะ ขนกันไปเบิดซุผู้ซุคนพุ้นน่ะ ซุมเนรคุณตัวเนี่ย ตั้งแต่พ่อแต่แม่มันบ่เอานำมัน มันก็ยังเนรคุณด่าพ่อด่าแม่แม่นเนาะ มันยังว่าพ่อว่าแม่มันชั่วคือหมานี่แหม ขนาดพ่อแม่มันบ่เอานำแม่นเนาะ มันสิชั่วฟากหมาส่ำใด ลูกเนรคุณอีกต่างหากพุ้นตัวนั่นน่ะ มันสิแม่นไปไส พ่อแม่มักพักหนึ่ง บ่มักพักนำเจ้าของ ยังว่าพ่อว่าแม่ได้ซุคน เพราะมันกันกับพ่อแม่เป็นเสี่ยวพุ้นตัว ปานมันสี่พ่อกับแม่มันออกมาพุ้นตัว มันความปากความเว้ามันนี่อัปรีย์ส่ำใด คนจั่งซี้ คนจั่งไรสิขึ้นมาครองแผ่นดิน ขี้กูนี่ อยู่จั่งซี้บ่มีอยากมีกินดอก ตายเบิดแผ่นดินพอดีกันสูขึ้นมานั่งประเทศ บ่ปอบลากโคตรสู ซีเคหล่า โตปลุกข่าวขึ้นมาแล้ว โตสิปล่อยฮ้างว้างป๋าไปจั่งซี้บ่ได้เด้ลูก โตก็ต้องเฮ็ดให้มันถึงที่ เพราะว่านโยบายของพรรคผู้โตน่ะมันมีว่ามีส้มไม่มีเทา บัดทีนี้เจ้าออกมาว่ามาเว้ามาโพสต์แล้วว่ายายนั่นไปเอาเงินจากเบอร์อื่นมาแล้ว 2,000 บาท บ่สามารถที่สิกาให้โตได้ บ่หนำซ้ำโตยังสิขู่แม่ใหญ่ว่าสิไปเอาโทรทัศน์ที่ซื้อให้นั่นคืนมาไว้คือเก่า คันแม่ใหญ่กาเจ้าของบ่ได้ อันนี้มันเป็นความในที่หมู่เจ้าสิเว้ากัน แต่ว่าข้อสำคัญ มีส้มไม่มีเทาว่านั่น สูก็ต้องพากันไปแจ้งความเด้ล่ะ ไปแจ้งความดำเนินคดีกับผู้ที่เอาเงินให้เด้ แล้วก็ดำเนินคดีผู้ที่เอาเงินให้ แล้วผู้ที่ใดสิได้รับเงิน ก็แม่ใหญ่โตนี่ก็ต้องได้รับคือกันเด้ แม่ใหญ่โตนี่ก็ต้องถูกดำเนินคดีกัน ทั้งผู้ให้ทั้งผู้รับเด้ล่ะ บัดทีนี้โตสิมาโพสต์เว้าโพสต์ว่าให้คนเขาซ่าแล้วสิมาลบโพสต์ถิ่มจั่งซี้บ่ได้ โตต้องโชว์ศักยภาพ ในการที่หมู่โตออกนโยบายว่ามีส้มไม่มีเทา อันใดที่มันขัดต่อนโยบายของประเทศไทย แล้วก็เฮ็ดให้มันมัวหมอง เฮ็ดมันเป็นสีเทาสีดำปื้อๆ น่ะ หมู่โตก็ต้องเว้าให้มันเต็มที่ แล้วก็ขจัดปัดเป่าออกไป ให้มันดีคือจั่งปากสูเว้านั่นน่ะ เฮ็ดแหน่คือจั่งปากสูเว้า สูลองเบิ่งดู มึงอย่าเงียบ เฮ็ดโลด เฮ็ดจั่งซี้ล่ะ สมนโยบายของสู มีส้มไม่มีเทา มันสิเทาหรือมันสิดำ มันกูลองเบิ่งดูบัดทีนี้ กูถ้าเบิ่งข่าวต่อไปวันต่อไป ความคิดความอ่านมันสิเป็นจั่งใด อันซุมหนึ่งพุ้นน่ะ ก็ยังเสวนาปราศรัยอยู่ ผู้ผัวไปหาโฆษณาขายหมากส้ม ผู้เมียหาขายบักส้มหน่วยละ 500 อยู่พุ้น เห็นบ่พุ้น กำแพงเพชรพุ้นน่ะ สูจัดการให้มันลงไป เอาให้มันแจ้งมันขาวเบิ่งดู มีส้มไม่มีเทา หมู่ห่าต้มโคตรสู เกิดมาคนชั่วช้าเป็นมนุษย์อัปรีย์ คนกาลีบ้านเมืองอยู่ไปกะหนักบ้าน เห็นบ่บัดทีนี้หมู่เจ้าคือว่ามันลงฐานจับงุดลงพุ้น เอาฝาปิดไว้มันเน่าเนี่ยนะ พวกผีปอบ มันก็มาชั่วมาซามมากระดอกกระเดียแท้ ความคิดความอ่านความเว้า เว้าออกไปเอาบ่ได้เว้า บ่เคยว่า บ่เคยเว้าจักเทื่อ ว่าสิไปเอาซุมต่างด้าวเข้ามาเป็นบอร์ดประกันสังคม ว่าสิเอาซุมต่างด้าวมีสิทธิมาเลือกตั้ง บ่เคยเว้าจักเทื่อ อยู่ไสคลิป อยู่ไสคลิป พุ้น ซุมด้อมเพิ่นทั้งหลายนั่นน่ะ ซุมสาวกทั้งหลาย ไปเอาคลิปมาเปิด เอาคลิปมาเปิด มึงไปเบิ่งในข่าวดูบาดทีนี้ ไปเบิ่งข่าวในยูทูบ ไปเบิ่งเลย มึงเข้าไปเบิ่ง มีบ่คลิปอ่ะ มึงเว้าหยังไว้ มึงอย่าลืม ซุมอัปรีย์ ความปากเว้าปากว่าบ่มีความสิคิดดีดอกกับประเทศไทย คิดเข้าแต่กับข้างเจ้าของไวๆๆ ความชั่วน่ะปกปิดไว้ หมาตัวใดมันก็เห็นตั๊ว ชาติผู้ใดก็มีโทรศัพท์สู่คนแหม ผู้ใดเขาก็มีเบิดสู่คนแหม อินเทอร์เน็ตแหม ทั่วโลกทั่วประเทศไทย ความคิดความเว้าความปากความว่าความใดว่าซั่น ปกปิดไว้จั่งขี้แมวนี่ จ้างซะมันก็บ่อยู่ ห่าตำโคตร มึงเอ้ย เกิดจั่งซี้มาหาเป็น อยากเป็นนายกรัฐมนตรี แล้วบางด้อยค่าว่าซั่น แต่ปานนั้นสิเอาต่างด้าวเข้ามา โคตรพ่อโคตรแม่ เพราะว่าไปย้ายไปอยู่กับเขาโลดไป ย้ายไปเลย มึงอยากได้ต่างด้าวประเภทใด ประเทศทางใด มึงไปเลย มึงไปอยู่ประเทศเขาพุ้น ไปตั้งตัวเป็นนายกรัฐมนตรีอยู่พุ้น ไปเป็นพระเจ้าแผ่นดินให้เขาพุ้นไป มันจั่งค่อยสิดี ประเทศไทยนี่เนี่ย เพิ่นสร้างมาจักว่าจักชาติจักเส้นจักปี เพิ่นเสียเลือดเสียเนื้อ พระมหากษัตริย์เพิ่นเสียเงินเสียทอง เสียเงินเสียคำ ซื้อแผ่นดินมา เพิ่นสละเลือดสละเนื้อของเพิ่นนี่ ไว้เพื่อปวงประชาชนลูกหลานนี่หลายปานใด จักชาติจักเส้นแล้ว มึงจั่งค่อยสิขึ้นมาขวมมาไกลได้มักง่ายแท้ ปอบต้มโคตร ลากไส้ลากงอนมึง ห่าตำยางมึง มึงมาชั่วมาซามกระดอกกระเดียแท้ เกิดเป็นคนแหม ลูกอีห่าเขี้ยวนี่ก็สั่งบ่เหลียวเบิ่งกะโหลกหน้าเจ้าของเนาะ สั่งมากล้าว่าด่า อยากว่ากูโหนอีกต่างหาก บักปอบลากไส้มึงเอ้ย ตั้งแต่พ้นมึงก็มีบางที่สิอยู่ บักผีลากไส้ลากน้ำ บักจันทาน บักอุบาทว์ บักน้ำหมา บักซาดซัว บักโกโลกโกโส บักบ่มีเทียบสีดา บักโรคนิปาห์ บักโรคโควิด บักโรคมะเร็งระยะสุดท้าย บักโรคอันเก๊าระยะสุดท้าย บักห่าตำไส้ตำพุงตำพ่อตำแม่ บักผีขุดโคตรขุดไส้ขุดน้ำมึง มึงสั่งกล้ามาว่าผู้อื่นแท้ มึงมาด่าเขา มึงมาเลียหูเลียตา มึงสิว่าฟ้าสูงแผ่นดินต่ำ ความใดโหน ความใดปกป้อง มึงยังพินิจพิจารณาบ่ออกติ โอ้ เกิบคู่ใหญ่เนาะ เกิบคู่สีส้มอะนะ ไปแต่เหยียบปากมึงซะ บักผีลากไส้มึง บักห่าย้อนน้ำมึง บักผีลงไส้ลงยางมึง บักนรกบ่หลับ บักเทพดาบ่สรรเสริญยกย่องมึง ไปใส่บักพระศุกร์เข้า บักพระเสาร์แทรก บักโรคแล่นตำ บักกรรมแล่นต้องมึง บักผีลากไส้ลากน้ำมึง มึงมักหลายติการด่าคนน่ะ มึงมักด่าติ กูด่า กูว่ามีเหตุมีผล จั่งมึงนี่มาด่า มึงมาโหน โหนโคตรพ่อโคตรแม่มึงหยัง มึงมักหลายติ มักส้มเน่าอะ ซุมบ่ฮู้จักฟ้าสูงแผ่นดินต่ำ ซุมบ่ฮู้จักบุญคุณแผ่นดิน ซุมบ่ฮู้จักบุญคุณพระเจ้าแผ่นดิน ซุมบ่ฮู้จักผู้อื่น ซุมด้อยค่าคน ซุมจัณฑาล ซุมอุบาทว์ซ่าชั่ว มึงกล้าว่ากู กูก็กล้าว่ามึงคือกัน กูบ่ได้ว่ามึงว่ากูเทื่อเดียวฝ่ายเดียวเด้อ กูสะออนมึงติว่าโคตรพ่อโคตรแม่กูแหม มึงสามารถอยู่อย่างอยู่ธรณีแท้ มึงดี มึงคือว่าไปตั้งแผ่นดินอื่นอยู่ ไปตั้งขึ้นไป รัฐธรรมนูญข้อใดมึงมักแบบใด มึงก็ไปกำหนดเอา เปียงบักปอบลากโคตรลากไส้มึง มึงสั่งมารวยกะด้อกะเดี้ยแท้ มึงรวย มึงดี มึงเด่น มึงสิมาหาว่าคนสิบักผีลงยางมึง บักห่ายันยาง บักผีจี้สิ้น จี้หนัง จี้เลือด จี้เสียมึง สมกับตายเปลี่ยนผู้เขาดีแท้ มึงสั่งมาอยู่ยังอยู่ธรณีกะด้อกะเดี้ยแท้ บักปอบลากโคตรมาเนี่ย บักปอบยันยาง บักผีลากโคตรมานี่ล่ะ ที่เขามาว่าข่อยนั่น แต่ว่าข่าวเก่าข่าวใหม่น่ะ เอามาว่าให้เขา เอามาด่าเขา แล้วบ่เมินหูบ่เมินตา บักผีลากไส้มันนี่ล่ะ เขามาว่างวดนี้ก็เข้ามาอีกแล้ว คอมเมนต์ว่า อย่าหันข้างเด้อ ว่าซั่น เดี๋ยวตามันสิไหลใส่กัน มันก็ว่าข่อยบ่มีดังอะนะ เออ ตาข่อยไหลใส่กัน ให้มันไหลโลด เป็นหยัง ตากูไหลใส่กัน คันตากูไหลใส่กันแล้ว พ่อกับแม่มึงตายก็มันไหลโลดเปียง คันตากูไหลใส่กันแล้ว ให้มึงตายก็มันไหลโลดเปียง คันตากูไหลใส่กันแล้ว มึงเป็นมะเร็งระยะสุดท้าย ตาย บ่ได้เกิด บ่ได้ยืนอยู่ในแผ่นดินนี่ ให้มันไหลใส่กันโลดเปียง กูจะมันขอบพระคุณหลายต่อคนจั่งมึงตายไป จั่งบ่หนักแผ่นดิน ว่าปอบลากโคตรมึง มันอยู่หนักแผ่นดินอีหยังกะด้อกะเดี้ยแท้ มึงเข้ามาเป็นกาลกิณีบ้านเมืองเขาหยังกะด้อกะเดี้ยแท้ กูสิเฮ็ดหยังกะเรื่องของกู แล้วบ่หนักหัวพ่อหัวแม่มึงติ มึงไปหนักปากพ่อปากแม่มึง ไปหนักหัวมึงบ่อนใด มึงแดกข้าวบ่ลง มึงสะแตกข้าวบ่ได้ติ บอกกูติ กูสิตีนทั่งลงให้บักห่าลากโคตรมึง มึงสั่งมายากนำกูกะด้อกะเดี้ยแท้ ความคิดความอ่านมึงนี่สติปัญญาเท่าไม้ใกล้ฝั่งนั่งใกล้ห้วยแล้ว มึงก็มีความคิดปัญญาอีหยังเนาะ แต่ความดีความชอบมึงยังแยกแยะบ่ออกเลย มึงก็ยังคิดบ่ออก มึงบ่ต้องมาเสนอหน้ามาบอกกูดอก ความใดก็ซ่าง บ่ต้องเสนอหน้ามาบอกกู ไหลก็มันไหลใส่กันโลด พ่อแม่กูปันให้ส่ำนี้กูดีอยู่เด้ล่ะ กูบ่ได้ไปขอโคตรพ่อโคตรแม่มึงมาเบิ่งเด้ล่ะ หน่วยตากูก็ได้ ดั้งกูมี กูบ่ได้ไปขอโคตรพ่อโคตรแม่มึงมาซื้อไปหาเงินมาเฮ็ดดั้งเด้ล่ะ มึงมายากมายุ่งอีหยังล่ะ กูเกิดได้ไงมา กูบ่ได้เคยไปขอเขามึงกินแล้ว มึงเป็นไผมาจากไสล่ะ มึงเป็นผีมาจากนรกขุมใดบักห่ายันโคตรมึง หมาสิเกิดมึงก็สั่งมาเกิดก่อนหมา แต่คนจั่งมึงแหม เออ ตั้งแต่ยืมธรณีเป็นบ้านเมืองเพิ่นยังอยู่ซุมื้อนี่ กูว่ามึงหนักแผ่นดินเพิ่นยังกันนี่ล่ะ มึงก็สั่งมาไปตายเปลี่ยนผู้เขาดีแต่ว่าปอบอยากใส่มึง ใกล้เข้ามาแล้วเนาะ มื้อพี่น้องสิหย่อนใบ ก่อนสิพากันหย่อนเนี่ยก็ขอเว้าออกจากจิตจากใจข่อยอีกจักคำแหน่เถาะ หมู่เจ้าเสียวคนซาดซั่วหน้าหมาเนรคุณแผ่นดินจั่งซี้ สิขึ้นมาเป็นผู้นำของประชาชนชาวไทย ขึ้นชื่อว่าคุณงามความดีมันบ่กวาดใส่ มันกวาดตั้งแต่ความฮ้ายสังใส่แต่คน มันไปลงไปป่าไสว่าซั่น เฮ้ย ป่าไสทางใดว่าซั่น มันไปหาเว้าตั้งแต่คนไปหาฮ้ายหาด่า คันผู้ใดเขาบ่เข้าข้างมันนั่นน่ะ มันก็ว่าเขาเป็นซุมคลั่งชาติ ซุมคลั่งชาตินี่ล่ะดี ถมเถมันบ่ได้อุบาทว์คือจั่งซุมซังชาติ คือจั่งสู คันว่าร้องเพลงชาติไทยจั่งซี้ มันก็บ่ฮู้เฮ็ดปากขมุบขมิบ มันก็บ่เฮ็ด มันก็บ่ทำ บ่หนำซ้ำเด้ ยืนน่ะ เพราะเป็นการสมหัวใจมันอยาก พออยากยืนเอามือกำหำมันผู้รู้ บักห่าต้มโคตรมันนี่ เอ้ย ความคิดความอ่านอีหยังมา เอ้ย มาคือจั่งมาซั่วซ้ำหยามหน้าเอากะด้อกะเดี้ยแท้ เกิดมาในแผ่นดินไทยแท้ๆ ก็ซั่งบ่ฮู้จักชาติจักคุณ เฮ็ดอีหยังก็มีตั้งแต่ความวายความวุ่น ก่อสร้างตั้งแต่ความแตกแยก อันความดีความงามน่ะมันบ่เฮ็ดดอก มันเฮ็ดตั้งแต่ความแปลกๆ อยากได้ไปเป็นใหญ่ในแผ่นดิน กูยังบอกแล้วเด้ สมบัติสูมีจักชาติมีจักสิ้น สูก็พากันขายแล้วไปซื้อแผ่นดินตั้งประเทศใหม่โลด หมู่ผีต้มโคตรสู หมู่ผีอยากน้ำสู สูฮู้จักบ่คำว่าแผ่นดิน ฮู้จักคำว่าบุญคุณบ่ มึงสิมาเปลี่ยนประเทศชาติเมืองไทย มาฮอดซุมื้อนี้ กูก็เลยเข้าใจว่ามึงจะสิเปลี่ยนประเทศชาติแบบใด มึงก็สิไปเปลี่ยนแบบว่าเอาซุมต่างด้าวเข้ามาเป็นพวกมึงนั่นล่ะ สิมานั่งหัวแทนคนไทย แล้วมานั่งบอร์ดประกันสังคม ห่าฟาดห่าลวกห่าต้ม มึงเอ้ย เกิดเป็นคนชาติใดก็อย่ามาอยู่ในประเทศไทยเด้อ อย่าใส่มันได้เกิดจักเทื่อว่าซุมหมู่นี้ ว่าซื่อๆ ซะมันบ่ดีกะด้อกะเดี้ยซะกับประชาชนชาวไทยนี่ ฮู้จักว่าแผ่นดินไผเป็นแผ่นดินไผ บ่ฮู้จัก อยากได้ไปเบิด อยากเป็นใหญ่ไปเบิด ซุมน้ำเต็มแก้ว บ่รับรู้อีหยัง ซุมผีปอบบาปหนานี่